శ్రీమాత్రే నమః. సౌందర్యహరి 26 నుంచి 30వ శ్లోకం వరకు. విరించి పంచిత్వం వ్రజతి హరిరాప్నోతి విరతిం వినాశం కీనాసో భజతి ధనదో యాతి నిధనం వితంత్రీ మాహేంద్రీ వితతిరపి సమ్మేళితదృశా మహాసంహారేస్మిన్ విహరతి సతి త్వత్వపతిరసో. జపో జల్పం శిల్పం సకలమపి ముద్రా విరచనా గతిం ప్రదక్షిణ్యా క్రమణమసనాద్యాహుతి విధిః ప్రణామ సంవేశా సుఖమఖిలమాత్మార్పణదృశా సపర్యాపర్యాయ స్తవ భవతు యన్మే విలసితం. సుదామాప్యాస్వాద్యా प्रतिभयजरा मृत्युहरणी विपद्यान्ते विश्वे विधिसतमाख्याद्य दिवशदः करालं यत्क्षेलं कबलितवतः कालकलना न सम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा. किरीटं वैरञ्चिं परिहर पुरः कैटभपिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटं प्रणम्रेषत्वेतेषु प्रसभममु पायत्यस्य भवनं भवस्याभ्यत्याने तव परिजनोक्तिकीर्तिजयते. स्वदेहोद्भूताभिर्घृणिभरणिमादाभ्यभिरभिहितो निशव्यानित्ये त्वमहमति सदा भव्यति यः. किमाक्षर्यं तस्य त्रिनयनसंवृद्धित्रणययुतो महासंवृत्ताग्निर्वचरयचति निराजान विधिं. శ్రీమాత్రే నమః. శ్రీమాత్రే నమః. క్షమా ప్రార్థనా శ్లోకం. యదక్షర పదభ్రష్టం మాత్రాహీనం చ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవి నారాయణి నమోస్తుతే. శ్రీమాత్రే నమః.